आज मुझे खुशी है कि लगभग कुल मिलाकर के 70% का इलाका नॉर्थ ईस्ट का आर्म फोर्सेस स्पेशल प्रोटेक्शन एक्ट से निकल चुका, AFSPA से निकल चुका। कभी सोचा था? मैं पत्रकार मित्रों से कहना चाहूंगा कि इन बातों को उजागर करना चाहिए। अगर अंधेरे समझ में ना आएगा तो उजाले का महत्व नहीं समझ में आएगा। अगर बुरे दिन याद नहीं रखोगे तो अच्छे दिन का महत्व समझ में नहीं आएगा। आप डिमांड करते थे आसपा हटाओ, आसपा हटाओ, AFSPA हटाओ। आज 70% से ज्यादा त्रिपुरा में, मिजोरम में, मेघालय में, अरुणाचल प्रदेश में, असम में AFSPA हटा दिया गया है। इसको हमको ध्यान में रखना। कांग्रेस के नेता भी बता रहे थे प्रमोद जी कि वो आए थे, उन्होंने कुछ यहां चर्चा की है। क्या था कांग्रेस की नीति? आपको अकेलेपन में रखो, आइसोलेट रखो, आपको अंधकार में रखो, आपको इग्नोरेंस में रखो, आपको इग्नोरेंस के साथ साथ आपको अलग थलग रखो। आपको जोड़ने का काम किसी ने किया तो वो NDA की सरकार, मोदी सरकार और हेमंत बिस्व शर्मा की सरकार ने किया। यह BTR অঞ্চলত আমি UPPL BJP শান্তি সম্প্ৰীতি উন্নয়নৰ কাৰণে কাম কৰি আছে। আমাৰ তিনিটা মূল উদ্দেশ্য আজি আমি সফল হৈছোঁ, এইকাৰণে ৰাইজৰ এতিয়া খুদ বহিছে। আপোনালোকে দেখিবলৈ পাইছে কোকৰাঝাৰত আমি ৰঙালী বিহু উদযাপন কৰি আছোঁ, বিশুৱা উদযাপন কৰি আছোঁ, ৰংজালী বৈশাখু উদযাপন কৰি আছোঁ। আৰু এনেকুৱা সময়ত আমাৰ নেশ্যনেল প্ৰেচিডেণ্ট, BJPৰ নেশ্যনেল প্ৰেচিডেণ্ট, ভাৰতৰ এজন শক্তিশালী নেতা নাড্ডাজী কোকৰাঝাৰত যিটো আগমন, সেইটো আমাক বহুত উৎসাহিত কৰিছে। এইটো আমাৰ অকল দলীয় কাৰ্যকৰ্তাকে উৎসাহিত কৰিব এইটো নহয়, BTR অঞ্চলৰ সকলো ৰাইজক উৎসাহিত কৰিব। আৰু সকলোৱে, আমি যদি দুৱাকালিলৈকে কোনোবা ভাবি আছিলে যে আমাৰ 2 লাখ ব্যৱধানত জিকিম, নাড্ডাজী অহাৰ পিছত আমাৰ নিশ্চিত হৈ যাব যে 3 লাখ ভোটৰ ব্যৱধানত আমি জিকিবলৈ গৈ আছোঁ। নারা চুগুমক আনসিং বালজক না স্কামা মা বাঙ্গি জাসান চুগুমক তা নাম এন্দা কোদে খরস কামতুং মাইনা চুগুমক খুনি জাইঙ্গা প্লাস এফ মার্কা দং পাখো প্লাস এফ সালান্তিও আঞ্চনি চাআনি রাঙ্গো পেনা নামগনি রাঙ্কোদে বাঙ্গা খন ওয়াচাঙ্গা জেয়ান আঞ্চনি বিমাং গিসক পোরায়ানি নাম্বাতে রাকানি মান্দাপানি আর গুমক খন নিকনি কাতা নাং খোবান ডাক প্লিয়াঙ্গা চাউনান মা চুংজা ওয়ে চুগুমক নাঙানি রাং উনিগমেন আত্তা মেরং কারি থো আর দুধ রাঙ্গ খরস খাইঙ্গন প্লাস এফ মার্কা রঙ্গপা খোসা নিব মাইনা উনো আইরন আর ভিটামিন রাঙ্গ নাঙানি ক্রিয় না সঙ্গে ছানে চাও বা মক্রন চিনিও বা আর ছাথানিও বা মামং দিনথাঙানি ইজাওয়া দিনথাং রিকানি ইজোরা মাইনাস ব্রেন্স খাইঞ্জো এন্দিবা মংসাও ব্লং এন দিনথাং রিকানি দা আনছিনিয়ান সিং বালজকানিও নাম্বারটা ছাআনি রঙানি ছি নাম্বারতে জঙ্গি থাঙানি প্লাস এফ মার্কা দোপা ছাআনি রাঙ্কো দা আলোনি জাখালবো।